멈추지 않는 고통스러운 기침. 급한 대로 감기약을 먹어봐도 낫지 않는다고요? 그렇다면 편도선염을 의심해보세요. 편도선염은 감기와 다르게 고열과 심한 목 통증이 특징이고 세균성 편도선염이라면 전염될 수도 있습니다. 바이러스성이면 휴식과 수분 보충으로 회복될 수 있지만 세균성이면 항생제 치료가 필요할 수도 있어요. 편도선염을 예방하려면 손 씻기와 위생관리가 필수고 과로를 피하고 면역력을 높이는 것도 중요합니다. 감기인 줄 알았는데 증상이 계속된다면 편도선염을 의심하고 병원에서 진료받아보세요.